가끔 내가 싫다가도 애틋해서 고독 속에 있는 나를 바라볼 때 지독히 혼자라는 기분이 들 때가 있다. 가까운 이들이 내 맘을 몰라줄 때 모두 싱글벙글 웃고 있는데 나만 그러지 못할 때 속마음을 마땅히 털어놓을 때가 없을 때 깊은 수렁에 빠졌는데 손 내밀어주는 이가 없을 때 어두운 밤길을 고적하게 홀로 걷고 있을 때 함께했던 이들의 빈자리가 사무치게 크게 다가올 때 대체로 어떠한 감정이 극에 달하거나 마음이 휘청일 때 홀로 남겨져 있으면 유독 쓸쓸하게 느껴지는 것 같다. 얼마 전에는 먼동이 트기 전까지 불면에 시달렸다. 커피를 너무 많이 마신 탓이었을까? 나도 모르는 사이 쌓인 스트레스 때문이었을까? 잠을 청하기 위해 머릿속을 비워보려 해도 파도처럼 밀려오는 온갖 잡념을 떨쳐낼 수 없었다. 낮에는 사람들과 활동적인 시간을 보내다 보니 딴 생각할 겨를이 없지만 잠들기 전에는 짙은 어둠에 둘러싸여 별의별 생각이 다 든다. 의식과 무의식의 경계에서 떠오르는 상념의 흐름을 통제하기가 쉽지 않다. 그것은 지난날의 추억, 지금 느끼는 감정, 현실에 대한 불안, 미래에 대한 걱정 같은 형태로 다양하게 나타난다. 그리고 그 끝에는 언제나 외면하고 피해왔던 존재에 관한 고민이 나를 기다리고 있다. 어떻게 살아야 할까? 잘 살고 있는 걸까? 이렇게 살아서 결국 남는 것은 무엇일까? 끝없이 이어지는 사유 속에서 답이 없는 물음이 꼬리에 꼬리를 물다 보면 문득 삶의 무상함을 느끼기도 하고 또 어떤 때에는 나라는 존재의 의미를 부여하여 내일을 살아갈 힘을 다시 얻기도 한다. 그간 피해왔던 시면에 있는 진짜 나를 마주하는 시간이나 다름없다. 이튿날 아침 깨어나면 간밤의 고독은 눈부신 햇살과 함께 자취를 감춘다. 내 마음도 매일 낮과 밤이 변하는 것이다. 표면의 내가 아닌 시면에 있는 진짜 나는 지독히 혼자일 때, 짙은 고독에 둘러싸일 때 마주할 수 있다. 삶이 우리를 갈라놓을지라도 한 친구는 결혼했고 한 친구는 이혼했다. 한 친구는 외국에 있고 한 친구는 고향에 있다. 한 친구는 이직했고 한 친구는 퇴사했다. 한 친구는 웃었고 한 친구는 울었다. 이처럼 삶이 우리를 갈라놓을지라도 친구라는 사실만큼은 변함이 없다. 같은 시절을 보낸 친구들은 제각기 다른 모습으로 살아간다. 원하는 바를 이루어 웃음꽃이 피어나는 이들이 있는 반면 삶이 뜻대로 풀리지 않아 고통 속에서 신음하는 이들도 있다. 후자의 경우는 대부분 연락이 닿지 않는다. 나 역시 상황이 안 좋았을 때 지인의 연락을 피했던 터라 그 마음을 이해할 수 있다. 그래서인지 근래에 들어서 친하다는 기준을 다시금 생각하게 된다. 서로가 가까워서 자주 만날 수 있다면 더할 나위 없이 좋겠지만 가끔 연락해서 스스럼 없이 속사정을 털어놓을 수 있는 정도만 되어도 친하다고 말할 수 있다. 돌이켜보면 서서히 멀어진 사이가 많다. 분명 자주 만나 호영호재하는 두터운 사이였는데 이제는 어딘가에 연락처만 남아있을 뿐이다. 딱히 다투거나 관계가 소원해질 만한 뚜렷한 계기가 있었던 것도 아니다. 쳇바퀴처럼 굴러가는 바쁜 일상 탓도 있지만 각자 말 못할 사정으로 서로를 신경 쓸 겨를이 없었던 것뿐이다. 그 기간이 길어지면 길어질수록 관계를 가로막는 벽은 더 높아지고
나중에는 차마 넘어갈 엄두조차 나지 않게 된다. 하지만 우리는 안다. 언젠가 다시 만날 수 있는 기회가 있다면 반가운 마음으로 예전처럼 서로를 볼 수 있다는 것을. 모두 지나간다. 이제는 희미해져 버린 유년기. 식지 않을 것만 같았던 인기. 끝나지 않을 것만 같았던 유행. 꿈만 같았던 찰나의 행복. 지독하게 아팠던 고통의 순간. 멀게만 느껴지던 기다림. 영원할 것만 같았던 우리. 그리고 지금 이 순간도 결국 한때에 지나지 않는다. 이러나 저러나 시간은 흘러가고 아픔도 슬픔도 모두 지나간다. 인생은 항상 뜻대로 되지 않아요. 로마의 휴일을 보다가 오드리 헵번의 대사를 듣고서 멈칫했다. 인생은 항상 뜻대로 되지 않아요. 한때는 어떤 길이든 노력만 하면 순탄히 목적지에 도착할 줄 알았다. 그러나 뜻하지 않은 방향으로 가거나 막다른 골목에 빠지기 일쑤였다. 갈망했던 마음이 컸던 만큼 허탈감은 쓰디썼고 갈피를 잡지 못한 내 정신은 그곳에 갇혔다. 그토록 바라던 꿈은 꿈처럼 아득해졌고 펼쳐진 현실은 악몽 그 자체였다. 한참을 절망의 늪에서 헤매다 인생은 뜻대로 되지 않는다는 것을 인정하고 나서야 다시 힘을 내어 그곳을 벗어날 수 있었다. 그랬기에 가볍게 툭 던진 그녀의 한마디는 나의 심금을 울리기에 충분했다. 영국 왕실을 이어갈 운명을 지닌 앤 공주와 신문기자 그레고리 팩은 짧은 시간 동안 깊은 감정을 나눈다. 신분을 초월한 사랑의 결실을 기대했지만 그들은 아무 일도 없던 것처럼 자신의 자리로 돌아간다. 아직도 마지막 장면은 뇌리에서 잊히지 않는다. 내가 살아온 날들이 마치 한 편의 영화처럼 스쳐 지나갈 때가 있다. 이 영화의 필름은 과거로 올라갈수록 채도를 잃어간다. 그럼에도 어떤 순간에 어떤 감정은 선명한 흔적으로 남아있다. 가슴 떨리게 사랑하고 치열하게 미워하고 밤새 슬퍼하던 서툴고 뜨겁고 예뻤던 감정의 조각들이 이 모든 시절을 보낸 내가 좋다가도 싫고 싫다가도 애틋해서 이제는 나를 웃게 하는 장면을 더 많이 간직하고 싶어졌다. 비교의 끝. 세상에는 부러워할 거리가 참 많지만 비교의 끝에는 언제나 초라해진 자신만 남는다. 처음 열등감이라는 감정을 인지한 것은 어린 시절부터였다. 매주 외식을 하고 정기적으로 화목하게 가족 여행을 가는 친구의 평범함이 부러웠다. 한 번은 그 집에 놀러 갔다가 먹은 따뜻한 밥 한 끼에 울컥 눈물이 차올랐다. 별거 아닌 것처럼 보여도 거기에서 오는 상대적 박탈감은 노력한다고 해서 메울 수 있는 것들이 아니었다. 더구나 나를 둘러싼 상황은 점점 더 악화되어 갔다. 뭐든 안 될 거라는 주변 사람들의 말에 자존감마저 바닥을 쳤고 열등감이라는 줄기는 쑥쑥 자라 꽃을 활짝 피웠다. 두루두루 세상을 살아가기 위해서는 하는 수 없이 그것을 평범하다고 속이거나 감출 수밖에 없었다. 인간은 애초부터 열등감을 느끼도록 태어난 존재가 아닐까? 각자 크기만 다를 뿐 모두 내면엔 어떤 형태로든 결핍이 상존하고 있다. 사회를 이루는 주체가 우리인 세상은 하나의 커다란 비교의 집일지도 모른다. 부동산, 자동차, 학벌, 재산 등등 서로를 나눌 수 있는 잣대가 너무도 많다. 이러한 것들은
열등함을 극복하여 타인보다 우월함을 느끼고 싶은 인간의 기본 욕구나 다름없다. 제 아무리 피하려 해도 겉으로 아닌 척 해봐도 소용없다. 속세를 떠나 자연으로 돌아가지 않는 한 이 울타리를 완전히 벗어나기란 쉽지 않다. 상대와 나를 비교하는 마음은 세상을 살아가는데 뗄래야 뗄 수 없는 습관 같은 것이다. 어찌 보면 태초부터 인간이 사회를 이루어 문명을 이룩한 건 저마다 열등함을 극복하기 위한 힘의 결과가 아닐까? 그것을 통해 삶의 동력을 얻을지, 그 속에 빠진 채로 비관할지, 비교의 집을 벗어나 외톨이를 자처할지, 적당히 받아들이고 통제하며 살지는 각자의 몫이다. 나는 내가 가진 결핍과 열등함을 받아들이기로 했다. 그리고 그 감정에 너무 빠져 나를 잃지 않기 위해 노력할 뿐이다. 이상은 나는 가끔 내가 싫다가도 애틋해서 혼자 있는 시간에 익숙해지면의 일부였습니다. 작가님이 말하는 세상에서 가장 슬픈 일은 누군가에게 사랑받지 못하는 것보다 내가 나를 사랑할 수 없다는 것이라고 말합니다. 비교하지 않기, 인생은 뜻대로 되지 않음을 인정하기, 모든 것은 지나간다는 걸 기억하기. 또 혼자 있는 시간에 익숙해져 보세요. 시면에 있는 진짜 나를 만나고 나를 사랑해 주시기 바랍니다. 감사합니다.